陳妹，你呢次唔好希望我喺船歌唱，我希望。話點就點，唯求他日我夫滿船歸，你莫言惜負。我開船嘅天河，話你一早就開船，拜時。公子莫負小姐情，你愛船，光復啊！有升平共樂，就海歌啊！今晚都劏隻雞拜下祖先，祝你就海船歸啊！表哥啊，我不如平哥，咪咁傻啦！我同你暫時離開啫，願夫你早日海船歌就，便可再見枕邊人。嚇！海船？酒已斟，杯酒盡濃心。我預祝你就海船，請夫來同。表哥，今日你就海榮歸，真令我滿心高興。了嘅真，會叫高奏我一時。你去咗邊船？我阿爹，因為你哋海船揮君王賜宴，佢入咗宮闈排練歌舞啊嘛。咁點解你又唔去啊？我知道多情燕女海船揮，今朝一定到宜春。去，靜候你哋就外歸還。辛苦，同先海船，你哋夾道相迎，係我全無相之日，我與君你同奏海船話。係愛船歌奏日，喜見彩鳳好龍吟啊！回伴公主回宮，祝駙馬馬到功成，逐日海船歌奏。聽日我就走噶啦，我相信你哋亦不久就海船歸，與你嗰位心上萬樣事都顧咗國家先嚇。總之翻嚟，阿芝同你話點就點，要孤王。海船之日一定傾到齊喎。贊成你哋結合啦，佢話等你阿哥就海歸來，相信你哋要求話點就點，但求他日我夫海船歸，你莫言惜負作用噃。哇！我哋今日高奏海船，你應該列隊歡迎至啱話。我應該聽你話，不過最好等我海船翻嚟之後，然後先至再講好嘛？咁啊！就點，唯求他日我夫海船歸，莫言惜負又不善，辛苦再續言，無意求贖願。咩雙喜臨門啊？等我話俾你聽啊！第一，你海船翻嚟；第二，同我哋親上加親。我若果有海船之日，你言的歸照啊！等嘅，咦？多時等候，點解仲未見丞相海船還呢？公子敬德，要海船歌奏，請指定奪。公德欲明，旗開得